น้องลำพังนี่ทีมวยก็ถือสเปนิงทรีจิราพีสเปนิงทรีให้มีอินเทอร์วิลเลนดาวทิงมีตรังมีนาเซมีนายังเตยอย่างนั้นได้อีซีนะเมื่อตามเซนาริโอกิมอคือถ้าคอนฟิกเกอร์เราเตอร์เลยมวยอินบอลคอนฟิกIn the ball and configure sub-interface following requirement. Configure IP addressing for sub-interfaces according to the addressing table. Chẳng với ta addressing table. Khi ta configure the appropriate .1q. .1q ní cứ dừng interpretation viên này. Khi ta configure VLAN cao bằng bốt as the native. Ok, chẳng dừng mười. Khi ta interface G zone to zone ní IP của bọn này.Interface G zone lượt top IP và nè Interface G zone lượt thấy zone cho mùi zone lượt mùi cho nhập thấy IP và nè cho mà thấy bạn bói cao bốn hay cái kia VLAN này kia native chẳng bà sao là chương trình calculation biết đặt native rồi này thì là lỡ toàn chương chập đâm đặt IP lượt gì thì chương trình learning mod chương mơ miền IP thì đặt nạc lạc hay số IP best grip.Chắc in phải chi số là số cái đã thôi mà này. Nó là chi số lượng mua vậy. Chắc chi số lượng mua là bị sạch to. Chắc nó sạch to là sạch nó in phải chi số lượng mua. Nó sạch to. Chắc áp vậy. Chắc đu số ai in phải tỏa. Chắc này in phải bị áp vậy. Đeo tên bên sạp in phải tế. Nhưng mà ai khi lưu in phải tế chắc đã được sạp in phải. Chắc sạp in phải biến này kịch lắm. Biến đọc. Chắc đọc bằng phơ chơi top, đọc bằng phơ chơi ở phơi, đọc bằng phơ chơi bằng bấy, đọc bằng phơ chơi cao bằng.แล้วยังโจลอินเทอร์เฟซบัตรสนามยังโจลนี้อยู่ไปแค่บัตรบาร์เนี่ยยังอินเทอร์เฟซโซนหรือโซนจุดดับนะครับจุดดับยังยังได้การเลเซอร์ดับได้เล็กมันดับได้สำหรับบิลเลนดับเนี่ยยังติดไอจีแฟร์เราจะตีจุดดับเฟลจุดดับยังมีดับรามดับรามดับรามไปกวนเขาได้ไหมโน้ตสำรองบัตรโน้ตสำรองกับบาร์เนี่ยมีคุยครับจุดติดอินเทอร์เฟซมุ้ยจะจบไปตัดเลยสั้นตอนจบไปไอพีแรกเนี้ยคือดาตามเทคโนโลยีมอสปีดับเฟิร์สจบไปจบมุ้ยปีดับรับปีดับรับปีดับรับปีโซนเขาสั้นตอนเดี๋ยวพีดอินเฟสจีโซนหรือมุ้ยจะเมียนสามสับปะเมียนแปดใบตัดเลยสั้นตอนแปดใบไอพีแรกดับเบิลจุดแปดใบจุดหนึ่งสาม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 โซนจากร้อยไปยืนได้อินเทอร์เฟซจีโซนหรือมุ้ยจุดกำบุญให้คำตัวเลขสั้นคือยืนได้กำบุญให้กำแต่กิจกรรมทางวิลเลนกำบุญคือเชนเนทีวิลเลนจากในค่ายืนได้เนทีวิกรอยได้บัตรเนทีเกิดความเงียบเองยืนได้ยืนได้เงียบเราจะปีจุดดับเบิลจุดแปดกำบุญให้กลับไปบุญที่ใช่ฮะเรายังเบอร์บางทีแต่อินเฟยังไปเกิดเราอัพโซอาร์ที่อินเฟยจริงมั้งดับเบิลจิตดาวเปลี่ยนเพย์จิตการแปดบ่อยจิตการบุญยังหาอย่างเราอ่อนเคยทีปิดท้าคอนฟิกเกอร์ดีเอซีพีพูลสำหรับอีแลนด์ลิกดับมาเพย์ให้แปดบ่อยเพย์พูลเรายังชั่วท้าอีแลนด์ลิกดับอีแลนด์ลิกเพย์อีแลนด์ลิกแปดบ่อยเด็กน้องพูลนั่นคือยังกับไปเกอร์ default router ได้ IP default gateway or client ให้ exact interface address network VPN ให้มาทีคือยังรอดพูดถึงอ๋อคือยังดอก the first 20 IP อันนี้คือ VLAN ดอกดอกให้ IP change VLAN เลยกับให้ดอกให้ IP change VLAN เลยดอกคือดอกมา IP ก็สมตัว VLAN เลยแปดใบคือดอกดอกจังดีเอซีพีก็ไม่ได้บ้าเลยนะการตัดพูลเลยมอสดักดีโฟลเราเตอร์เบียร์เตอร์จังเป็นมาพูลไปเผื่อเรายิงซะคือดีเอซีพีคือยิงจังสวายทีละสวายทีละหมดมั้งจังนี่คือจะได้บางไอดีตามอีเลนด์ล็อปอัพให้ไฮเดนแบนบ่อยจังยิงดักเติมเติมนอลดักเตอร์ก็ตัวไอพีเอซีพีมวยกี่แลนวีแลนหรือแลนวีแลนดอกในเบอร์บอกเบี้ยคือมันโรยจุดปีจุดดอกเฟิร์สจุดดอกจุดโซนปีหักน้ำปีหักน้ำ
ហើយដល់ពេល default router គឺ IP router យើងនឹង default router គឺជា IP gateway របស់ client អញ្ចឹង IP gateway router បានមិញប្រជា2ច្រាប់7ចាប់ទី1ចាប់ប្រជា7ចាប់17អត់ប្រជា2 17ចាប់ទី1អូខេយើងទៀតយើងដាក់ pool ទៀតសិនមក IP នៃទី pool លេខ20network គឺ172.17.20.1 0.255.255.255.0 ទៅទៀតដាក់ default router default router គឺ default gateway វាអញ្ចឹងនៅក្នុង interface VLAN ចុច20បាទនេះ20.1 172.17.20.1អូខេទៅទៀតគឺយើងកាត់ pool មួយទៀត IP DHCP pool គឺ VLAN លេខ88អូខេអញ្ចឹង network ID វាគឺ 172.17.20.88.0.255.255.255.0 node shutdown ទី node shutdown ចិត្តតែឃើញ router 172.17.88.1អូខេឥឡូវយើងកាត់ pool ហើយតែត្រូវ exclude IP ហ្នឹងគឺ router នេះមែននេះ pool យើងមាន3ដែរយើងកាត់បាញ់ហ្នឹងតែមាន exclude IP នៅអត់ទៅ exclude IP ទេអញ្ចឹងយើងត្រូវ exclude IP អញ្ចឹងគេថា VLAN លេខ10 exclude 20 IP ដំបូងអញ្ចឹងពីលេខ1ដល់20ដល់ពេល VLAN លេខ20គឺ20 IP ដែរពី VLAN លេខ88 10 IP មែនទេអញ្ចឹងយើងតាមមក IP DHCP exclude address អញ្ចឹង 172.17.10.1 រហូតដល់ 172.17.10.110.20អូខេអញ្ចឹងមួយទៀតអានេះដូរតែ20វិញ exclude IP ដាក់ក្នុង pool ទេណាបើខាងក្រៅមួយដល់20 21ត្រឹមទៀត call ទេសំខាន់ exclude first 20 IP ប្រើទៅចឹងពីរាប់ពី1ដល់20គឺ20 IP ហ្នឹងអត់បើយើងរាប់ពីបើយើង exclude ពី2ដល់21 20ដែរក៏តែលេខ1ហ្នឹងយើងអត់ exclude ផងហ្នឹងចឹងគេត្រូវ exclude វាពី1ដល់20 exclude មិនដែរថាយើង reserve ទុកកុំឲ្យខ្លាចកុំឲ្យបោះ IP នឹងឲ្យខ្លាចអានបើយើងអត់ exclude ទេគឺវាបោះ IP ពី1ទៅតែពី1ដោយសារវា gateway យើងអត់បោះឲ្យវាបោះពី2ទៅអញ្ចឹងយើងត្រូវ reserve តាំងពី1ដល់20អត់ឲ្យបោះទេចាំមើលឲ្យខ្លះអត់ចាប់បានអាចទីតែឡើយមួយទៀតនៅក្នុង VLAN លេខ88គឺបាក់ប៉ុន្មាន IP ពី1ដល់10អញ្ចឹង10 IP មែនទេចាំយកដាក់មកចាំ20យកនៅវត្តចូលແລະລະສໍຣານນີ້ມາພິດນໍ exclude address ເຈິງຄື3ຫຼາຍຢູ່ເລື້ອຍ exclude ສໍາລັບ VLAN ເລດ10 exclude ສໍາລັບ VLAN ເລດ20 exclude ສໍາລັບ VLAN ເລດ88ຫາຍລະ pool ເຈິງມີ3ແນ່ pool ສໍາລັບ VLAN ເລດ10 pro tier ແນ່ pool ສໍາລັບ VLAN ເລດ20 pro tier ແນ່ pool ສໍາລັບ VLAN ເລດ88 pro tier ແນ່ DHCP ໃຫ້ຈໍາບາດຕ້ອງອ້າຍເລື້ອຍ interface ໃຫ້ທີ່ອັດ DHCP ປະນັ້ນໃດມີໄດ້ចឹងពេល IP request ពី interface ណាគឺវាដឹងថាគួរតែបោះ pool ណាឲ្យដល់តាមមើលលើ network នេះមើលលើ network នេះគេឥឡូវគេឲ្យធ្វើទៀតគេថា configure role switch ទាំងអស់ប្រើ rapid spanning tree ទៅមកទៀត configure IP address លើ switch លេខ2 configure default gateway លើ switch លេខ2អូខេទៅមកទៀត configure most of VLAN already configured create a new VLAN គឺ VLAN 999លើ switch លេខ2ហើយយើងដាក់វាទៅជា black hole black hole នេះធ្វើម៉េច black hole ហ្នឹងគឺវាអត់មានតំណាទៀតដូច terminate អញ្ចឹងមកដល់កន្លែងនេះគឺត្រង់មកដល់កន្លែងនេះគឺត្រង់មកដល់កន្លែងនេះត្រង់អញ្ចឹង black hole វាច្រើនគឺយើងសម្រាប់ដាក់ port ដែលអត់ប្រើ port ណាដែលយើងអត់ទិនអាសាយើង
land คือ operation port ยิงดาวีตัวจีบี land สมบูรณ์กรรมบุญให้สัตว์ตอนนี้จอดเลยสบายแต่นาคิดบ้างก็วีอัลเมนพบว่าตัวน้าในโปรบิเลนกรรมบุญกรรมบุญเป็นนักเรียนบ้างนะโอเคยังอีกท่าคอนฟิกเกอร์เลยสวิตช์อีกปีคอนฟิกเกอร์สตาร์ติกพอร์ตสำหรับเกียร์เกียร์สตาร์ติกพอร์ตพอร์ตเล็งมวยดอลเล็งบุญคือเจ็ดตรังให้ในที่บิเลนกรรมบุญพอร์ตเล็งบอลคือเกียร์เซสพอร์ตบิเลนเป็นเบย์พอร์ตเล็งดับเบย์อาศัยพอดมีแรงเล็กเฮ้ยพอดีดับมวยอาศัยพอดมีแรงเล็กน้องเฮ้ยรอลพาร์ตอ๋อเดอออฟเฟอร์คือสัตว์ตอนที่โจลเฮ้ยอาตาเยอะเตอร์จีมีแรงเมมเบอร์ว่ามีแรงบูโดยกำจากนั้นอีซีไปเลยจากเราสปีดออฟฟิชราฟิสเปนทรีแล้วเตอร์ซันเต้มีแรงเล็กที่มีสมาร์ทอีกเลยเป็นตัวเล็กที่มีแรงกำบูนะแต่โซลสเปนทรีโมดิเจกี้เลยกราฟิกสเปนทรีเอาให้มาในสวิตเตอร์แล้วมันสวิตเนี่ยจีกราฟิกสเปนทรีเนี่ยเราอินเวสต์แล้วโซลสเปนทรีเพียงเจ้าที่จีกราฟิกสเปนทรีเนี่ยยังมือเจ้ายังมือสวิตเลยปีบางยังเนี่ยที่เขาอยู่กับไปเกินเนี่ยโมดิเจกี้เลยโซลอินเวสต์แล้วมันจะมีแรงเทียบโซลสเปนทรียังสเปนอีกทีเยอะคือเจี๊ยอาร์ติฟอลอีเดี๋ยวเราจะดูโมบิลแลนด์สเปนทรีแลนด์เลยสเปนทรียังมีแลนด์ได้หมดสเปนทรีหมดกราฟิกสเปนทรีเดิมติดกีออยช่วยพนักงานไงฮะเดิมติดออยเยอะเหมือนกันมีแลนด์มุ้ยคือมีแลนด์มีแลนด์ได้อัดเปล่ามีแลนด์ได้โค้ดเหมือนกันคนกำบุญให้เป็นเทอร์ดิสแบล็คโฮลมันในทางเอชมูฮันมูเบลมูเบลแบล็คโฮลมูบีแลนด์นั่นนะแลนด์มูดามแบล็คโฮลเดี๋ยวมันเทียดยิงไอเทียดอาจารย์ไอพีวีไหมไอพีวีด่าเลยอินเทอร์เฟซเลยมันเด็กปีคืออินเทอร์เฟซอีแลนด์กำบุญไอพีวันนี้สามปียังได้ IP มองให้ได้แค่เดียวพอจังจึงไปได้ IP บ้านถึงไปเฟซอีเลนกาบุญ IP แอดเรสยังขาดมองตามเลยตามปีแบบร้านเป็นปีแบบร้านปีแบบร้านปีโซนโน้ตสัตว์นอนเดี๋ยวมันเทียบคือยังได้ดีโฟลเกตเวย์คือ IP ดีโฟลเน็ตเวิร์กหรือดีโฟลเกตเวย์ยังยังได้มาจิ้งมวยไอ้ไอ้เทอร์ติสได้ IP ไฮยังยังกิธา IP ไฮคือยังเนี่ยอันนี้ยังสายไฮยัง default gateway ได้ไฮติสเติมติสคือไอ้ยังสาย VLAN หรือ interface ยังกิธา interface VLAN มูดาเล็กบุ้นคือยังกันไปเกิดจีมอนตรังให้ native VLAN กำบุ้นยังกันไปเกิดหมอ interface แรงเนี่ย native พอมีแรงก้าวบุ้นโอเคยังแรงฟาสโซนเหลือมุ้ยจะโดนเลยบุ้นเหมือนเนี่ย support mode track support track native vlan ก้าวบุ้น so interface track โอเคยัง track ก็ยัง vlan ก้าวบุ้นอ่อนเนอะเนี่ย track ก็ยังคือ mode on หรือ track ก็ยังเป็น mode static static คือมีแต่ on เนี่ยแบบ track ก็ยังไว้ support mode track ห้องมาถ้าเซตโจลกับเราสวิตช์พอร์ตอะสวิตช์พอร์ตหมดอะเซตในยูนิมดองเขี่ยเรายังกิจท่าอินเทอร์เฟซนาคลาเด็กน้องวีแลนไอเกย์ยังกิจท่าอินเทอร์เฟซเปิลคือวีแลนเล็กเก้าหมาเนาะเก้ามาเป็นบนมาเป็นไปอินเทอร์เฟซฟาโซนเลยเปิลสวิตช์พอร์ตหมดอะเซตสวิตช์พอร์ตอะเซตวีแลนเล็กหมาเป็นไปโอเคเดี๋ยวมาเทียบinterface fastzone lưu đọc bài report mode access report access vlan lên mạng lên mạng phơi visit interface fastzone lưu đọc mũi report mode access report access vlan lên mạng đó hãy chọn port xếp xe cho người ta sắt đón all unused port cho những dương thương mạch đơn giản port nào đẹp rồi mà nó ạp rồi so ai thì mình rình mất
อดอัพคือปีมุ้ยดอกบูนมาเนี่ยไฮดอกปีพอดอดอัพคือผมพรำผมมุ้ยผมใบผมบูนดอกไฮปีดอกมุ้ยจะดอกเล็กดอกเปิลดอกผมบูนจะดอกเล็กไฮบูนไฮมุ้ยหนึ่งจีมุ้ยหรือปีจีมุ้ยหรือปีด้วยจีโอเคจังอันนี้คือนอนหนึ่งปีโอเคแล้วยังจัดนอนเบี้ยเธอไม่จะใบใบของมันปานหอมหอมปานเป็นแรงฟาโซนเลยมันปรามจะดอลผมบูยอยู่เนี่ยมันเดียดฟาโซนเลยมันเดียดพวกยึงปลาผมปอลจังไปผมบอยจะดอลยึงปลาดับมวยเดียดอยู่เนี่ยโอเคมันเดียดฟาหมันยึงปลาดับมวยจังดับปีจะดอลดับปอลได้ก่อนให้มันเดียดฟาโซนเลยดอกผมใบยืนปลายังดอกผมบุ้นดอกเราเพชรบุ้นดอกเนี้ยติดทอดอาเซมีแรงเล็กมากพี่อ้อยเดี๋ยวแบกโคลยังบริการบุ้นยังติดทอดหมดอาเซติดทอดว่าสัตว์ดอนยังพร้อมนกกระสัตว์ดอนเจ้าดอกพี่ยูโซไอพีเป็นบริฟยังเคยเปลี่ยนท่าอัดดอนในกีฬาท่า administrative ดอนยังได้ท่ายังสัตว์ดอนประมาณสัตว์ดอนยังยืนปลายมาของบ้านพี่บ้านของโอ้เพลงอันนี้มือเตี้ยมั้ยเป็นชีเตี้ยเป็นเกิดทำน้องเป็นชีโซนดาแรงพอชีโซนหรือมวยตลอดปีทอดโมดัสเซทอดอัสเซดแลนกามบุญบุญกามบุญให้จัดโดนให้เราเป็นโซนน้องเตี้ยสวัสดีเป็นบริฟเคยอ่อนเนี่ยจัดโดนเอาให้จังจังเพราะคือจังบางคนไงก็พอดก็สปอลได้โอเคแล้วสวยเด็กปีหายก็เฉยทีสยังมีเรียนมุนมุนคือติดต่อมีเรียนมุนติดต่อมวยหนึ่งบิลเลนติดต่อไงนั่นแล้วยังโจดามีเรียนมาเจอมาดอกคือวายไลเราเตอร์วายไลเราเตอร์มีในพักเลยคือทางอินเตอร์คอนเฟกเกอร์ WSO เป็นยังไงดังเป็นเต็มแต่ว่าคือจองเยอะกี่สตองดาวทาอุปกรณ์ไปยื่นสปอร์ตไวเลสสปอร์ตราวทิ้งให้สปอร์ตสวิตชิ่งไปหนึ่งยาอินเวียนเป็น ISO แต่ยังนั่งคือบวกลิงซีให้แต่เวียนสปอร์ตไปฟังกันวิธี ISO กับบ้าน Integrated Switch Router แต่ ISO บวก Cisco Router มีอะไรมาแปลงที่ดับไปโซนโซนไปบวกโซนโซนอย่างนั้นนะโอเคแล้วนี่แล้วยืนโจลจากน้องอินเทอร์เน็ตกี่ดาวไอดาไอพี receive from router หนึ่งมวยยังในแต่ไอพียังคือประจีหลักหนัก PPE หรือก็ PHP นะ you need to go to the status tab and release the renew IP address ensure that WPA is full IP routing โอเคยังยืนโจลจะทำกี่ตันมั้งจาก IP ยังมีท่าโจลจากน้องไปได้ IP จะ DHCP ให้เติมติดยิงโจทย์ start task นักเล่น start task หน้ามืออันเคยจองเพื่อไม่เคยในบ้าน IP โชว์ดำนะ start task โอ้เนี่ยเนี่ยบ้าน IP เนอะบ้านนั้นมันยิงออยจับเติมไป IP ไปเล่นดอกมวยเตอร์เพราะยิงดอก IP คือดอกดอกแจงโอเคจังบาน IP 2ยัยสมเทศยิงเซลมวยมั้งยิงจอง refresh บานหรือก็ยิง IP release renew IP ก็ได้บาน IP ยัยโอเคเดี๋ยวมาติดปิดท่าเอาทุกทีเดียดก็เอายิงโจลกน้องเน็ตเวิร์ก set up ให้ยิงดักcording table configureGuest device to receive โอเคจังยิงออย LAN client คือ LAN ตัว LAN IP มาจังเรียน LAN IP คือเป็นไหนมาเนี่ยจังอันนี้ต้อง LAN โอเคจังยิงดักตามทีมอ่ะจังต้อง LAN IP ยี่มันเราจะปีจะดับเปิลจะยี่มันจะเสียทรัพย์ฮ่าฮ่าฮ่าดับเปิลจะเสียทรัพย์เซฟสัตว์
ามจมันตีก็เทียดนาบาดเลยโอเคให้จับได้ไอพีแต่ปนักให้จมตีก็ยืงโจลกน้องวาเลคอนฟิกเรชั่นคือโหมดเวทตัวที่ only day ให้ได้ชั่วท้า WRS gas โอเคจังยึดดิสบอปรับคาเทียนนะเราได้ไปสั่นมองยังมีนักคีย์อ่ะคีย์เนี่ยจำนักรอยโอเคแล้วเดี๋ยวมาตั้งดาวตั้งดาวสั่นจังยังโจลเตอร์น้องอันนี้ยังกับเลเซลวีคือเซลไฮเติมมาที่ยังโจลเตอร์น้องวาเลสยังโยโหมดเวทคือ only นะจะเป็นมันจะเป็นไอเทมอันนี้ให้รวมยังให้ชั้นนอเล่นไปเตียบีเตอร์โอโอเคดิสบอลปลอดคาเตียยังดิสบอลอะไรยังมันทีก็เฉยทีทีท่าคอนฟิกเกอร์ security security authentication ยังโย WPA2 personal ให้ยังคอนฟิกเกอร์ guest user เจียพาสเวิร์ดพาราเพรสนั่นคือเจียพาสเวิร์ดนั่นเองนกบัดบาดชอนจบจับบานบานเดี๋ยวเรายิงโยบาเลสเรายิงโย security เดี๋ยวมันตีดยิงโยเปียท้า WPA2 personal ให้ดักมอง get user เซลเดี๋ยวมันตีดเตี๋ยเอาให้เดี๋ยวมันตีดออยคลายอันจับคลายอันพีซีนั่งจับเต้าบังเกิดคอนฟิกเกอร์แลนด์มุ่งมั่นตะเกะได้ชมพูเบียร์ได้ไปยิงเอฟพีนะเดี๋ยวยิงโจลมาเรียกยิงโจลน้องบาเล่เลยถ้ายิงเกินงานบุญนะยิงยกโปรไฟล์เลยถ้ายิงเล่นอยู่อยู่ไม่ได้ชมพูเลยที่ออยดัตแคสโอเคยิงโจแอดวานซ์เซตอัพอินฟราสตรักเจอร์โหมดแอดฮอกคือแอดฮอกอินดิสปอร์ตลัสปอร์ตเลยดิสปอร์ตอินฟราสตรักเจอร์ยิงยิงเล็กเยอะไปเลสเอสดีชมพูกี่ไหมมัวท้า WRS gas นั่นเองจังดักเรียนมอที่ฮาเลยยิงโย่ security ยิงโย่ที่ IP IP ออโต้คลุนไอเจอร์ตัวมันติด security คือยิงโย่ personal นั่นเองยิงดักที่กี่มัน gas user gas user next sale มอบ้านมืออะไรเนี่ยน้องแอนหนึ่งนะยังอ่านที่จะบ้านเลยยึดดิสบอลเอจีหรืออินบอลเอจีถ้าจีเราบ้านอะไรว่ายึดดิสบอลเอจีบ้านได้ไหมเด้อยังเราต้องอินบอลเอจีอยู่พี่พ่อจังยังมือมีสถานเอจีดิสบอลยังเราอินบอลเอจีจังไม่จำมวยอาชีพดักจำมวยนะอย่างจองดักมวยดักมวยอย่างนี้ก็บ้านอ่ะเจ้าไม่จำอาชีพบ้านដាក់ច្រើនមិនគេមានប្រាប់តារាម៉ាន user អត់ tracking balls fully receive configure network mode address and receive addressing client pc fully address from off one ណាមានអត់អត់មានហ្នឹងចឹងដាក់ច្រើនតិចហ្នឹងចឹងអត់ចាប់អាចពីបានហើយដាក់ខ្លួនឯងខ្ញុំដាក់តែ1ចឹងដាក់50ទៅចឹងដាក់มาสมมติห้าสับอย่างนี้ให้มุ้ยไม่บ้าเดี๋ยวสามมุ้ยไอพีนี่เห็นไหมไอพีรุ่นไออย่างนั้นยังยังดักปีมาเตยปีห้าสับหมดยังนักสับล้อมยืนบ้านอ่ะคิดไม่บ้านเลย
fail disconnect ទៀត trong trong đấng bật lên viết bật lên là mình bật lên video call ủa qua tuần connect ba không có ai ghi được có password đấy mình inactive nạp lục vào đi mình lục với đại advanced bạn ấy như reserve ấy tục cái mực nông nghiệp như bây giờ mà cho mình đã mua rồi đấy bình đấy vài kỳ rào này nè coi thế kia đấy mưa máu vài kỳ coi xem mưa máu này quên mưa đây nè ô mẹ nặng lại anh mới thấy đâu chạm ai đi vào chân mưa vào này quá thiệt chạp họ mình đi gọi chạp IP đi mình vài kỳ mười lần coi kỳ thì thằng network lấy nháp mình network là lấy kỳ có cần phải là những đã automatic đấy chứ người ta dừng release mấy cái chấp ai thiệt bà lão tầm bự mà đi qua cái về trời còn được lệnh sát thas nát sát thas qua mình qua cái về mình cam hôn đặc biệt bạn nghe ở đây thì chết bạn không ấy chả là của dân thứ mà có làm hát tối mua làm